선우. 선우 밥 드릴까요? 네 하세요. 네 해보세요. 박선우 아 해봐. 아직 있네. 아직 있어. 먹어. 아 해보세요. 오케이. 박선우 드릴까요? 네 하세요. 아 아니고 네 하세요. 드릴까요? 네. 드릴게요. 네. 하고 먹는 거예요. 응? 선우 아 해보세요. 아직 있어요? 아 해보세요. 꿀꺽하고 아 해보세요. 아 오케이. 밥 드릴까요? 네 하세요. 먹을 거예요? 네 해보세요. 아이고 드릴까요? 네. 네 하면서 먹는 거예요. 아시겠죠? 네 훈련이에요. 이거 네 훈련이에요. 그만해. 오늘 스트레스 그만. 너무 많이 주면 스트레스. 박선우 앉으세요. 앉으세요. 아 해봐. 오케이. 밥 드릴까요? 네 해보세요. 네. 박선우? 네. 오케이. 네. 아, 하지 말라니까. 어이? 아니 뭐 7시야.